บอกว่าให้เฮ็ดพวงมาลัย หรือเฮ็ดหมากกะโหลงหั่นนะ ห้อยพุงล่างกว้างกันเลย แต่สิเว้าถึงอันตอนที่พ่อใหญ่สุทโธทนะเพิ่นคิดฮอดลูกเพิ่น เพิ่นได้ยินข่าวว่าลูกเพิ่นบรรลุสัมมาสัมโพธิญาณแล้ว ก็ส่งเสนาบดีและอำมาตย์ไปทีละพัน ทีละพันเด้ ชุดแรกก็ไป 1,000 พระพุทธเจ้าแสดงธรรมอยู่ แสดงธรรมอยู่ บ่ทันได้สมควรเข้าไปหา เลยยืนฟังธรรม บรรลุอรหันต์เบิด นี่ชุดที่หนึ่ง โอ้ย ย้อนใหม่ดีกว่าเว้ย มันยาว ย้อนใหม่ ตอนที่เพิ่นได้พระอรหันต์ถึง 1,000 องค์แล้ว โปรดได้ชดินสามพี่น้องแล้ว แล้วก็เข้าไปรับวัดเวฬุวันแล้ว หลังจากได้ชดินสามพี่น้อง รับวัดเวฬุวัน ต่อมาพระโมคคัลลา พระสารีบุตร กับหมู่บริวารมาอีกเด้ ออกจากอันของพ่อใหญ่สัญชัย สัญชัยดาบสออกมา พุทธเจ้ากำลังแสดงธรรมอยู่ พุทธเจ้าก็นั่น สาวกซ้ายขวาของเรากำลังมา โมคคัลลากับสารีบุตรกำลังมา ก็เลยได้เป็นทั้งเบิดนั่น ถ้าสรุปรวมเอา เทิงบริวารของหมู่อันกัสสปะโคตรทั้งสามนั่นนะ นทีกัสสปะ คยากัสสปะ อุรุเวลากัสสปะ นี่ก็เป็นพันแล้ว แล้วก็บริวารของหมู่นั้นอีก แล้วก็บริวารของพระโมคคัลลากับพระสารีบุตรมาอีกนะครับ ก็เลยได้เป็น 10,000 ได้พระอรหันต์ 10,000 บางพ่อใหญ่สุทโธทนะคิดฮอดลูก เลยแต่งเสนาอำมาตย์ทั้งหลายนั่นแหละ ว่าให้ไปเอาเชิญลูกของเฮากลับมาเนี่ย คิดฮอดหลาย ไปหลายปีแล้ว 8-9 ปีแล้ว ส่งมาชุดแรก 1,000 มาก็มาฟังธรรม ก็บรรลุอรหันต์ทั้งเบิด พระพุทธเจ้าก็บวชให้โดยเอหิภิกขุ ผมและหนวดหดสั้นโกนลงเองเด้ บ่มีไผโกนเด้ มันหดสั้นลงเอง เพราะบารมีบุญของเขาเจ้ามันเต็มแล้ว หดสั้นลงเอง บาตรและผ้านั่นลอยเลื่อนลงจากอากาศเอาเอง พอแต่บวชเข้าแม้เพียงวันเดียวนั้น เดี๋ยวเบิ่งแล้วงามตาเป็นดุจดังว่าพระเถระบวชมาตั้งอายุ 60 พรรษา ทุกองค์แต่งตัวงามเบิด นั่นแหละ คือเขาเจ้ามีอุปนิสัยมาแล้ว เว้าง่ายๆ สั่งสมมาพอแฮงแล้วเด้ จั่งมายืนฟังธรรมอยู่กับบรรลุอรหันต์โลด จักบ่ล่ะ จั่งว่า หลายๆ นัยยะที่เฮาให้โอกาสแต่ละคน เขาบ่คิดพ้อหยังดอก มันสิจักแหมงหยังบ่ ซั่นสิว่าบ่ บ่คิดพ้อหยังดอก แต่ว่าเฮานั่นวางแผนไว้ให้ วางอนาคตให้ บ่แม่นอนาคตน้อยๆ เด้ อนาคตอันเป็นอีกกัปหนึ่งพุ้นล่ะ บ่โดนดอกสากัปเดียวนี่นะ วางอนาคตให้ บริวารพ่อใหญ่สุทโธทนะส่งมาจนถึงเก้าชุด ชุดที่เก้าก็เป็นการบรรลุเบิดทั้งเก้า บ่มีผู้ใดกลับคืนไปหาเพิ่นเลย บรรลุอรหันต์เบิดใน 9,000 คน ชุดสุดท้ายนี่ได้การุทายีอำมาตย์ การุทายีอำมาตย์ก็เคยเป็นหมู่พวกเดียวกัน เล่นฝุ่นเล่นทรายมานำกัน เป็นเพื่อนร่วมใจกัน เข้าออกนั่นนั่นนี่นำกัน เลยไว้ใจว่าการุทายีอำมาตย์ เธอนี่สามารถสินำบุตรของเฮากลับคืนมาได้บ่ แต่ว่าบ่ทันได้รับปาก บอกว่าถ้าข้าพระองค์ต้องการสิบวช ขอให้บวชบ่ อนุญาตให้บวช อิหยังก็ได้ ว่าตั้งแต่เอาลูกเฮาคืนมาได้ ก็ซั่นติ ได้รับปากว่าได้นะ ก็เดินทางมาอีกแหละ มีตอนนั้น พระอรหันต์มี 19,000 คน ตอนที่พระพุทธเจ้าแสดงธรรมอยู่ แสดงธรรมอยู่ มี 19,000 หมู่กลุ่มของกาฬุทายีอำมาตย์ก็มายืนอยู่ในท้ายบรรพสัตว์นั่นแหละ ยืนท้ายบริษัทบริวารนั่นแหละ เดี๋ยวจะบ่เข้าใจบรรพสัตว์อีก ก็ฟังธรรมไปก็บรรลุอรหันต์เบิดอีกคือเก่า ก็บวชคือกัน บวชภายในมื้อนั้นก็ดุจดังว่าเป็นภิกษุเถระผู้มีอายุบวชถึง 60 พรรษาคือกันเบิด แต่ว่าท่านได้ พระกาฬุทายีอำมาตย์นั้น บ่ทันได้กราบทูลพระศาสดาเลยทีเดียวเด้ รอจังหวะอยู่ รอจังหวะว่าอันใดควรบ่ควร เพราะว่าหยัง รอให้เขาเก็บเกี่ยวข้าวแล้วเบิดซะก่อน รอให้เขากู้ข้าว เกี่ยวข้าวแล้วเบิดซะก่อน จนถึงฤดูเขาเกี่ยวข้าวแล้วเบิดแล้วบัดนี้ แล้วเบิดแล้วจั่งเข้าไปทูลถามพระพุทธเจ้าว่า ที่มีจุดหมายมานี่ จะขอว่า สมเด็จพ่อสุทโธทนะนั้นปรารถนาต้องการอยากเห็นท่าน อยากเห็นพระศาสดา พระศาสดาก็เล็งเบิ่ง เล็งพยานเบิ่งแล้วฮู้จัก ก็พอดีนั่นแหละนะ ก็เลยว่ารับว่าสิกลับไปนั่นแหละ แต่ว่าข้าพระองค์ขอโอกาส ในขณะที่เดินทางไปนี่ สิไปส่งข่าวสมเด็จสุทโธทนะ เพื่อให้หายกระวนกระวาย ทุกมื้อทุกมื้อจากนี้สิเดินทางไป การเดินทางไปใช้เวลาถึง 3 เดือนพุ้นเด้ ย่างเอาเด้ ย่างเอา นั่นแหละ เป็นหยังคือย่าง ถือโอกาสได้โปรดสัตว์ไปตามถนนหนทางนำนั่นแหละ มีผู้บวชดีเลียดได้ลายไปนำถนนหนทางบักหลายพุ้นเด้ ในอัน บัดนี้ที่ แล้วก็ให้หมู่ภิกษุทั้งหลายเตรียมตัวเดินทาง ก็เดินทางไป เจอหมู่บ้านหม่องใดก็พักลงก็แสดงธรรม ก็มีพระภิกษุทั้งหลายบวชตามไปหลายเข้าหลายเข้าเรื่อยเข้าเรื่อยเข้าเด้ แต่สิสรุปว่าในอันตำราเขาเจ้าเขียนไว้เนี่ย มีผู้เป็นบริวารพระเจ้าไปในเมืองกบิลพัสดุ์ 20,000 เนาะ ความจริง 200,000 เด้ บ่แม่น 20,000 เด้ บวชมาเรื่อย บวชมาเรื่อยเด้ บวชไปตามบ้านนั้นบ้านนี้ เพิ่นไปช้าๆ ใช้เวลาเดินทางถึง 3 เดือนกว่าพุ้นเนาะ กาฬุทายีเถระนี่ บิณฑบาต คือไปฉันบิณฑบาตอยู่ที่เมืองกบิลพัสดุ์ซุมื้อซุมื้อ หลังจากฉันบิณฑบาตแล้ว พ่อใหญ่สุทโธทนะนี่ก็เอาล้างบาตรด้วยของหอมหยังเรียบร้อยแล้วก็อัดบาตรเข้าใหม่ หมายถึงใส่บาตรใหม่ แล้วนำไปถวายบุตรของเรานะ เพิ่นก็เฮ็ดให้บาตรนี่ลอยไปข้างหน้าก่อนเด้ เพิ่นบ่ฮอดจับพุ้นเด้ เพิ่นเคารพขนาดนั้นเด้ บ่ธรรมดาเด้ พวกเฮาเอ๋ย มันลึกซึ้งคือหยังเด้ บาตรของพระศาสดานี่ เพิ่นฮอดบ่จับบ่บาย ผู้พ่อเพิ่นเอาไปล้างโดยตนเอง หรือกับแม่นั่นแหละ ล้างโดยตนเอง ยัดอาหารโดยตนเองแล้วเรียบร้อย เพิ่นก็นึกถึงพระศาสดา แล้วเพิ่นก็ทำโดยฤทธิ์ของเพิ่นเอง แล้วยกบาตรขึ้น ให้บาตรนั้นลอยเลื่อนไปก่อนข้างหน้า ดูนะ ขนาดนั้นด้วยความเคารพ เคารพพระพุทธเจ้าเฮานั่นน่ะ เฮ็ดอยู่จั่งซั้นซุมื้อซุมื้อ แต่พระศาสดาก็ฉันข้าวในบาตรของกรุงกบิลพัสดุ์ของพ่อของแม่นั่นแหละ ซุมื้อซุมื้อคือกัน เป็นจั่งซั้น จนเดินทางถึงพุ้นล่ะ ในบันทึกเขียนไว้ มีภิกษุเป็นบริวารไป 20,000 ล้วนแต่เป็นอรหันต์เบิด แต่ความจริงบ่แม่น 20,000 200,000 เพิ่นเดินทางหลายผ่านหลายตำบลเด้ ผู้ใดผู้ใดก็ได้ยินซาลือแล้ว เป็นที่ยอมรับแล้วเด้บาดนี้ ตะกี้ไผก็ต้านไผก็ขวางเด้ เพราะมันเป็นของเกิดขึ้นใหม่เนาะ เป็นที่ยอมรับแล้ว ผู้นั้นผู้นี้บ่อยากฟังธรรม พวกบรรลุโสดา สกิทาคา อนาคา ตามชาวบ้านชาวเมืองก็มี พวกอรหันต์เลยก็บวชเลยโลดหั้นนะ นั่นแหละ พระโมคคัลลา พระสารีบุตรก็ไปนำนั่นแหละ พระโมคคัลลา พระสารีบุตรนี่ ถ้าสิว่าแล้วก็คืออยู่ในประมาณ 3 เดือนนั่นแหละ 3 เดือนกว่าๆ แต่ว่าพระโมคคัลลานั่นอาทิตย์หนึ่งบรรลุอรหันต์ พระสารีบุตร 15 มื้อบรรลุ 2 อาทิตย์บรรลุอรหันต์ แล้วก็ตั้งไว้เป็นผู้เลิศในอันฝ่ายซ้ายขวา ผู้หนึ่งฤทธิ์ผู้หนึ่งปัญญานั่นแหละ จะไปนำ ใกล้เข้า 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 ได้หมู่บริวารนั่นมานำหั้นนะ มันเปิดไฟเฮ็ดหยังเดี๋ยวนี้ โทรศัพท์มันนะ นี่แหม อีปลานี่แหม ได้ จนถึงที่สุดแล้วก็ถึงรอบเมือง ก็เลยว่าสิเอาหยังน้อเป็นที่ต้อนรับ ก็เลยเอาสา เอาอัน อิหยังล่ะ ลืมชื่อละ โนทยานนะ สาละวะโนทยาน เป็นที่ต้อนรับ นั่นน่ะ ถามว่าภิกษุเมือเท่าไหร่ 200,000 พุ้นแหล้ว บ่แม่น 20,000 เด้ ในตำรานั่น ประมาณนั้น บัดนี้ พอแต่ถึงอันมื้อสิเข้ามาในเมือง เพิ่นก็ทำอาณัติสัญญาไว้กับพระโมคคัลลากับพระสารีบุตร ว่าเวลาเข้าไปแล้ว เมื่อเข้าไปหานางพิมพานี่ นางพิมพานี่สิทำอิหยังกับเฮาก็แล้วแต่ ให้พวกเธอทั้งหลายจงเป็นประจักษ์พยาน อย่าหนีออกจากตถาคต คือแนบข้างไปตลอดนะ นี่คือทำอาณัติสัญญากันไว้ ถ้าบ่ให้เฮ็ดจั่งซั้น นางพิมพาสิหัวอกแตกตาย เข้าใจบ่ล่ะ คิดฮอดนั่นน่ะ จั่งซั้นตั๊ว อันนี้คือเรื่องหนึ่ง แต่ว่าก่อนนั้นบัดนี้ คือว่า เมื่อจัดพิธีประลำอิหยังต่างๆ ต้อนรับแล้ว ที่ต้อนรับมันก็บ่พอ ก็เดือดร้อนพระอินทร์พุ้นละ พระอินทร์มาเฮ็ดประลำ มาเฮ็ดนั่นมาเฮ็ดนี่ซอยคือว่าละ เดือดร้อนผู้นั้นคือเก่าละ จนว่ามีหม่องที่พักเป็นที่เพียงพอกับหมู่ภิกษุทั้งหลายอยู่หั่น บัดนี้ญาติผู้ใหญ่ สิเป็นลุงป้าน้าอาทั้งหลาย สิเป็นผู้ใหญ่บ่เกิดก่อน บ่ทันได้มีความเคารพ บ่ทันได้มีความเลื่อมใสในพระศาสดา พระพุทธเจ้าเฮาก็รู้ในปริวิตกของหมู่ญาติพร้อม และปริวิตกของพระองค์เองพร้อม ว่าถ้าญาติทั้งหลายเหล่านี้เกิดความประมาทขึ้นมา บาปกรรมสิตกแก่เขา อาจจะบ่ได้มรรคผลนิพพานนะ และพอเข้าถึงพิธีแล้วเพิ่นก็รู้ เพิ่นก็เลยอธิษฐานรัตนจงกรม จักว่า รัตนจงกรมประกอบด้วยทรายจากหลายๆ จักรวาลเด้ จักว่า บ่แม่นเรื่องน้อยๆ เด้นี่ นี่ก็เป็นยมกปาฏิหาริย์อันหนึ่งคือกันเด้ นี่ก็เป็นปาฏิหาริย์อันหนึ่งที่เพิ่นแสดงนั่นน่ะ พระพุทธองค์ทรงทราบวาระจิตของหมู่พญาติทั้งหลายแล้ว อันเป็นผู้ใหญ่ พวกลุงป้าอาอาวทั้งหลายล่ะ บ่มีความเคารพ แต่ว่าให้พวกกษัตริย์น้อยๆ นี่เข้าไปอยู่ทางหน้า ให้ไปทำความเคารพนะ ให้ไปกราบจั่งซี้ แต่พวกนั้นเขายังถือตัวว่าเขาเป็นลุงป้าอาอาว ถือว่าเป็นพ่อเป็นแม่อยู่ แต่กูเลี้ยงมาดอก ภาษาลูกกู ความหมายเขานั่น คือไทบ้านเฮานั่นล่ะ เห็นบ่ล่ะ ถ้าอันพระลูกเจ้าของ พระหลานเจ้าของมาก็บ่มีความเคารพดอก อาศัยว่ากูเลี้ยงมาหั้นนะ ทอหัวมาเข้าแข้งก็ว่าเลี้ยงกูคือกัน เลี้ยงได้กูฮอดเกิดก่อนพุ้น ก็มี นี่แหละเป็นลักษณะนั้น พระพุทธเจ้าเฮาเข้าสู่จตุตถฌาน เข้าสู่จตุตถฌาน เข้าไปภาคจิตเจโตวิมุตติ สวยงามเรียบร้อยแล้ว จั่งถอยออกมา ถอยออกมาแล้วเข้าไปอยู่ในแค่ฌานสาม เข้าไปอยู่ในฌาน ทรงฌานสามเด้บัดนี้ มันจั่งสามารถทำได้ อยู่ในฌานสี่มันเฮ็ดบ่ได้ มันเป็นเจโตวิมุตติ มันเฮ็ดหยังบ่ได้นะ มันตัดขาดออกจากความรับทราบทั้งโลกแล้วตอนนั้นน่ะ มันบ่รับกันแล้ว มันว่างอย่างยิ่งแล้วตอนนั้นน่ะ มันบ่มีหยังเลยเด้ ฌานสี่นั่นน่ะ เพิ่นเข้าไปของเพิ่นแล้ว แต่ว่าความชำนาญของเพิ่น มันเข้าดำวินาที 2 วินาที มันก็สิเป็นหยัง ของเพิ่นชำนาญก็ดอเนาะ แล้วเพิ่นก็ถอยออกมา มาอยู่ในฌานสามเนี่ย คือเฮาเว้ากันอยู่เดี๋ยวนี้ มันก็เว้าโดยฌานสามได้นี่ เข้าใจบ่ล่ะ อันนั้นไปเอาเป็นจิตเต็มกำลัง ในความบริสุทธิ์เต็มกำลัง แล้วจั่งถอยออกมา เฮ็ดโดยบ่ได้ปรารถนา บ่มีราคะ บ่ลำเอียง บ่โน้มไป บ่น้อมไปในทาง คือมันตัดนิวรณ์ทั้งเบิดแล้ว อันนี้อธิบายเพิ่มเติมซื่อดอก เลยอธิษฐานรัตนจงกรม เอาทรายจากอุตรกุรุทวีปมั่ง อมรโคยานทวีปมั่ง ปุพเพวิเทหทวีปมั่ง แล้วก็พวกอันทรายแก้วจากป่าหิมพานต์มั่ง มาโปรยรัตนจงกรม ทางจงกรมนั่นแหละ เจ ก้วสามประการ ทรายทอง ทรายขาวกับทรายเป็นประกายพฤกษ์นะ แล้วเพิ่นก็เหาะขึ้นไปสู่อากาศ แล้วก็เดินจงกรมไป แล้วก็เคลียร์ขี้ทราย อธิษฐาน แต่เพิ่นบ่เอาตีนเคลียร์ดอก เพิ่นแค่นึกๆ ก็ได้แล้วล่ะ เพิ่นแค่นึกๆ ก็ได้แล้ว นั่นแหละคำว่ามโนมยิทธินั่นน่ะ สำเร็จด้วยใจ แค่นึกเอามันก็เป็น เข้าใจบ่ บ่แม่นคือพวกเฮาเข้าใจกันเด้อ มโนมยิทธิสำเร็จด้วยใจ หมายถึงนึกไปก็ให้มันเป็นจั่งซี้จั่งซี้ ให้มันตกเฉพาะหัวญาติ หัวลุง หัวป้า หัวอา หัวอาวนี่ หรือหัวหมู่ปู่ย่าตายายนั่นได้ทั้งเบิด เพิ่นนึกๆ ว่าให้มันเทลงใส่หัวหน้านี่ก่อน คือนางนั่นนางนี่จั่งซี้นะ นั่นแหละ ขี้ทรายตกใส่หัวโดด ได้เอามือกั้นมือบังไว้ บัดนี้ประชาชนชาวเมืองต่างๆ ก็มีความเคารพนอบน้อมอยู่แล้ว หมูบลงดินเบิดล่ะพวกนั้นน่ะ พวกน้องๆ หลานๆ หรือว่ากษัตริย์ที่มียศน้อยกว่าจั่งซี้ เขาก็ยอมอยู่แล้ว เป็นประเพณีอยู่แล้ว แต่ว่าพวกลุงป้าอาอาวนี่บ่ยอม เมื่อถืกขี้ทรายตกใส่นั่นใส่นี่ เข้าตามั่งอิหยังมั่ง ก็เลยต้องยอมจั่งซี้ นั่นแหละ เพิ่นจั่งแสดงธรรม แสดงอนุปุพพิกถา รู้จักคำว่าอนุปุพพิกถาบ่ แสดงธรรมโดยลำดับ พูดเรื่องทานและอานิสงส์แห่งทาน พูดเรื่องศีลและอานิสงส์แห่งศีล แล้วก็พูด แล้วก็จั่งแสดงอริยสัจสี่นะ นี่แหละ เอิ้นว่าอนุปุพพิกถาโดยลำดับ ลำดับ คนก็บรรลุธรรมอีกบักหลายพุ้นเด้ อรหันต์เท่านี้ สกิทาคา โสดาเท่านี้นะ นั่นแหละ เป็นจั่งซั้น เลยบอกให้ฟังเรื่องนี้ ต่อมาหลังจากที่แสดงอันปาฏิหาริย์ตัวนี้แล้ว ก็ลงมา แต่นางพิมพาบ่ได้เข้ามาเฝ้านำหมู่เด้ อยู่ในห้อง รออยู่ในห้องละไห้อยู่ไห้หั่นแหละ ก็เลยเอาพระโมคคัลลากับพระสารีบุตรไปนำ ทีแรกสิบอกลูกอยู่ดอก นั่นพ่อเจ้า สิบอกลูกอยู่ ซื้อดอกพระราหุลอยู่ นั่นเด้อพ่อเจ้านะ เคยเว้ากันไว้ว่า ถ้าเจ้าอยากได้สมบัตินั่นนี่ เจ้าไปขอนำพ่อเจ้า นั่นพ่อเจ้านะ บอกไว้ตั้งทีแรกแบบนั้น บัดนี้ก็พากันเข้าไปหานางพิมพา มีพระโมคคัลลา พระสารีบุตรไปพร้อม ซ้ายขวา พอไปถึงแล้วก็กอดโลดแล้ว ของคนมันคิดฮอดเนาะ มันหลายปีก็ดอก ไปฮอดก็กอดแล้ว ทั้งกอดทั้งไห้ทั้งมีซุแนวหั้นแหล้ว พระโมคคัลลา พระสารีบุตรก็ยืนอยู่ทางข้าง บ่ปากหยัง ปล่อย ที่พระเจ้าบอกแล้วว่า เธอสิทำกระทำสิ่งใดกับเราตถาคต ปล่อยให้เธอทำเลย พวกเธอทั้งหลายอย่าห้าม เพราะว่านางสิหัวอกแตกตายนะ ก็เลยปล่อย จนว่าความโศก ความเศร้า ความตื้น ความตัน ความเบิดทุกอย่างผ่อนคลายลง คลายลงนั่นแหละ จั่งค่อยหลุดลง แล้วจั่งมาหมูบอยู่ที่หลังพระบาท จั่งหลังพระบาทบัดนี้ หลังตีนนะ หมูบอยู่หลังตีนนะ ไห้สะอึกสะอื้น เพิ่นผ่อนคลายลงหั่นนะ นั่นแหละ เพิ่นจั่งแสดงธรรม หลังจากแสดงธรรมแล้วก็บรรลุโสดาบันเลยเด้นั่นน่ะ บ่แม่นอรหันต์เลยเด้อ นั่นแหละ แสดงก็แสดงลึกซึ้งอยู่เด้ เรื่องเพิ่นแสดงธรรม เพิ่นสิแสดงตั้งแต่อดีตชาติไหลมา แสดงแต่อดีตชาติพู้นดิ ตั้งแต่สุเมธาดาบสพู้นเด้ ตั้งแต่เป็นนางอิหยัง หยังล่ะ สุทธิดา บ่แม่นหยัง เพิ่นไล่แสดงมาตั้งแต่เธอเป็นผู้มีคุณมาก ได้มอบกายถวายชีวิตต่อเบื้องพระบาทแห่งเราตถาคตมาตั้งแต่สมัยสุเมธาดาบส นางหยัง ฮะ บ่แม่น โอ้ย มั่วแล้วบักห่านี่ก็เลย พุ้นละ แต่สมัยพุ้นละ แต่ว่าสมัยสุเมธาดาบสพู้น เพิ่นก็ไล่คุณงามความดีแต่ละภพแต่ละชาติมาเรื่อยๆ เรื่อยๆ จนถึงที่สุดเพิ่นก็มาไล่ชาติที่เป็นพระเวสสันดร เธอมีความจงรักภักดี บ่เคยมีข้อขัดแย้งเลยมาตลอดกาล ก็ว่าไป ตอนทานกัณหาและชาลีแล้ว เธอยังมีความเข้าใจเราตถาคตอยู่ ตอนที่ว่า ตามธรรมดาแล้วเพิ่นให้นำกัณหาชาลีนี่ บ่ฮู้ว่าย้านลูกตกน้ำตายจั่งซั้นจั่งซี้ ถ้ารู้ว่าได้ทานให้แก่ชูชกผู้นั้นไปแล้ว ก็สิบ่ว่าหยังดอก ที่ตำหนินี่เพราะว่าบ่บอกแต่ต้นแรก แต่ทีแรกนะ นี่คือคุณงามความดีอันหนึ่งที่เพิ่นคาดบ่ถึงในความบริสุทธิ์ใจของพระนางพิมพาแต่สมัยนั้น สิว่าได้ลืมอีกล่ะ มัทรี สมัยเป็นชาติมัทรีนั่นน่ะ แล้วก็ตื่นขึ้นมามื้อใหม่ นี่มันยังมีพราหมณ์อยู่ผู้หนึ่งมาขอตัวนางเอง นางก็เต็มใจไปให้เลย เพื่อแลกกับพระโพธิญาณ และตอนนี้พระโพธิญาณได้สำเร็จแล้ว นั่นนี่แล้ว คุณอันนี้เป็นคุณมหาศาลที่เธอได้เสียสละ เห็นบ่ ที่เธอได้เสียสละมาให้กับหมู่มวลชนทั้งหลายนะ นั่นแหละ แสดงไปเรื่อยๆ จนถึงอริยสัจสี่ จนถึงอนิจจังทุกขังอนัตตา ก็เลยบรรลุโสดาก่อน เว้าลัดเอามันยาวโพด สิเว้า มันยาวเด้ ตอนเพิ่นลึกซึ้งกันอยู่นี่ เพิ่นจั่งคลายความโศกเศร้ามา คลายมา ก็เลยเริ่มรู้สึกโตบัดนี้ เลยเริ่มรู้สึกโตโดยพระองค์เองล่ะ หมายถึงพระนางพิมพา ถ้าคนผู้อื่นสิมาเห็น เขาจะต้องตำหนิ เฮาสิเป็นเกราคีแปดเปื้อนต่อพระศาสดา มันถอยออก เรียกว่าล่ะ นั่นแหละ ความเป็นมา หลังจากนั้นก็พุ้นล่ะ ไปพักอยู่นิโครธาราม หม่องที่เพิ่นจัดไว้ให้นั่นแหละ แม่นบ่ ป่านั่นล่ะ ไปพักอยู่หั่น แล้วพุทธเจ้าก็แสดงอาการวัตตสูตรเป็นครั้งแรก แสดงอยู่หั่น เข้าใจบ่ล่ะ อาการวัตตสูตร คือเฮาสวดอยู่นี่แหม ความเป็นมาหรือว่าความสั่งสมบารมีเพื่อให้พระโพธิญาณสำเร็จนั่นน่ะ เอิ้นอาการวัตตสูตร ซึ่งพระพุทธเจ้าทุกพระองค์บ่เคยห่างล้างออกมาเลย นั่นแหละจึงบอก พวกเฮาทั้งหลายจึงบอกว่า ถ้าสวดบ่ได้ก็ให้ตั้งใจฟัง ถ้าผู้ใดตั้งใจฟังอยู่ซื่อๆ เนี่ย อานิสงส์มันตั้ง 91 กัปเด้นั่น หมายถึงว่าบ่ตกต่ำเลย บ่ตกต่ำเป็นธรรมดา จักบ่ล่ะ 91 กัปเด้ สิไปว่าหยังกับผู้สวด แล้วก็รู้แจ้งแทงตลอด โดยความหมาย แล้วเคารพนอบน้อมพร้อมนะ มันบ่ได้อยู่เอาโดนปานนั้นดอก ดำกัปหนึ่งกูก็ไปแล้ว เนาะ ตาสิน ไปแมงชาตินี้โลดเนาะ ตาสินเฮา จั่งซั้นแหละ ที่จริงมันมีอานิสงส์หลายคือหยังไงเด้ แต่เฮาบ่อยากเว้าไปเรื่องอานิสงส์ เอาเว้าก็เว้าแม่งก็ล่ะ บุคคลที่สวดบ่ได้ แต่ว่าเป็นผู้น้อมสวดลงเพื่อที่จะฟังด้วยความเคารพ มีอานิสงส์มันยังถึง 91 กัป หมายถึงว่าเป็นผู้บ่ตกต่ำเลย นี่ แต่ว่าท่านได้แยกแยะ แต่บุคคลที่ตั้งใจสวด ตั้งสวดด้วยความเคารพนอบน้อม จะได้เกิดเป็นพระเจ้าจักรพรรดิ 36 กัป ลองดูนะ พระเจ้าจักรพรรดิ 36 กัป ได้เป็นพระอินทร์อีก 36 กัป แล้วก็เป็นพระมหากษัตริย์ของแต่ละประเทศชาติ แล้วก็เป็นประเทศราชพร้อม หมายถึงว่าบ่ตกอยู่ใต้อำนาจของ บ่ได้เป็นเมืองขึ้นของไผเลย 36 กัป 36 กัป 36 คูณ 36 เป็นเท่าไหร่ เป็น 108 ตัว จั่งซั้นแหละ มันหลายโพดดอก เรื่องอานิสงส์มันนะ เลยบ่เว้าไปดอก แต่พวกเฮาตั้งใจสวดอยู่นี่ แต่ว่าบ่มีผู้ใดอ่านคำแปลปานใดเนาะ ตั้งแต่คำสวดก็ยังบ่ได้อยู่ สิไปว่าหยังกับคำแปล พากันคิดโลเลเลเล่นไป พาอยู่นี่คือกัน บ่รู้จักซ้ำเนาะ พวกนี้ก็เลยเว้าแต่เรื่องอรหันต์ แต่เฮารู้ความหมายหยังต่างๆ มันสิลึกซึ้งคือหยังนี่เด้ บ่ธรรมดาเด้ อานิสงส์มันขนาดนั้น เทิงสวดได้ เทิงรู้แจ้งแทงตลอด ในความหมาย ด้วยความเคารพนอบน้อมพร้อม แล้วปฏิบัติตาม ทำตามพร้อม นี่แนะ มีพวกนี้ สำหรับพวกที่ กูก็สวดไปจั่งซั้นแหละ แต่ว่าสวดไป หรือว่าตั้งใจฟังจั่งซี้ อย่างว่านั่นแหละ 91 กัป พวกนี้ แต่ว่าได้แยกแยะว่าเป็นหยังเด้ แต่ว่าเป็นผู้บ่ตกต่ำเป็นธรรมดา ขนาดนั้นแหละ อาการวัตตสูตร อันนี้ เพิ่นแสดงครั้งที่สองก็อยู่ราชคฤห์นั่นแหละ ราชคเห วิหรติ คิชฌกูฏะ ปัพพเต เตนะ โข ปนะ สมเยนะ นั่นแหละ เพิ่นแสดงครั้งที่สอง แสดงครั้งแรกแสดงอยู่กรุงกบิลพัสดุ์ แสดงครั้งที่สองแสดงอยู่เขาคิชฌกูฏ ครั้งที่สอง จะได้พระโมคคัลลา พระสารีบุตรได้เป็นผู้อาราธนา เป็นแสดงให้ครั้งที่สองอะนะ ที่พวกเฮาสวดเป็นการแสดงครั้งที่สองเด้ แสดงครั้งแรกอาจจะบ่ทันได้ละเอียด อีกอย่างหนึ่งมันเป็นของใหม่อยู่ ที่พระโมคคัลลา พระสารีบุตรได้เป็นผู้อาราธนาให้แสดง ว่ามีธรรมอันใดที่สามารถปกป้องคุ้มครอง ป้องกันความผิดพลาดหรือตกค้างให้หมู่สัตว์อย่างที่หาประมาณบ่ได้ เพิ่นก็เลยแสดงอันนี้แหละ เฮาบ่เขียนอานิสงส์ลง แต่ว่าในเล่มใหม่เฮาเขียนลงอยู่ แม่นบ่ล่ะ อีนิดได้เป็นผู้เฮ็ด สิเฮ็ดอยู่ดอกเนาะ อานิสงส์นะ อานิสงส์ต่างๆ นั่นแหละ มันเป็นเครื่องดึงดูด เครื่องเร้าใจ อยากให้เฮาสวด เพราะว่ามีอานิสงส์หลาย จั่งซั้น แต่คนฮู้ว่าอานิสงส์สิได้นั่นเป็นนี่ มันอยากสวด อยากสวดดอก คือสวดอัน อิหยัง สาลากวิชชาสูตร สวดแล้วเงินบ่ขาดมือเด้ ทุตทุลลา อุทุลลา มะทุลลา ตันทุลลา นี่สวดแล้วเงินบ่ขาดมือ แต่สวดด้วยความเคารพเด้อ สวดด้วยความตั้งใจเด้อ เปิดเงินบ่ขาดมือ ถ้านั่นก็ผูกใส่มือเอาไว้ก็ได้ บ่อยากให้มันขาด ผูกไว้ สวดด้วยความตั้งใจ และอานิสงส์อันนี้เป็นคนบ่ตกต่ำเป็นธรรมดาถึง 36 กัปเด้ อ่านเบิ่งดีๆ เด้อ ผู้ใดก็ดีในหั่น แล้วก็มหาธารณปริตรจั่งซี้ เอาตัวเดียวนี่ก็คุ้มพอแฮงแล้วล่ะ บ่ตายโดยตกน้ำ บ่ตายโดยพิษ บ่ตายโดยงู บ่ตายโดยอาวุธ บ่ตายโดย โอ้ หลายอย่างคือหยัง แล้วก็หลายๆ อย่างที่ว่าบ่เป็นโรคนำ แต่ก็สามารถรู้ความคิดร้ายของผู้อื่นได้ด้วยนี่เนาะ มีอานุภาพดุจดังพระอาทิตย์ขึ้นประชุมพร้อมกันถึงเจ็ดดวงพุ้นดี กางกั้นนะ รู้จักบ่ ป้องกันอันตราย อันนี้หมายถึงมหาธารณปริตรสูตร มหาธารณปริตร นั่นแหละ เห็นบ่ ชาโล มหาชาโล ชาลิเต มหาชาลิเต ปุเก มหาปุเก สัมปเต มหาสัมปเต นะ บุคคลผู้ใดกล่าวสัจจะตัวนี้ได้ แม้ต้นไม้สิตายแล้ว มันสามารถฟื้นขึ้น มีดอก มีใบได้คือเก่าเด้ อันนี้เห็นแล้ว เห็นแล้วล่ะ เห็นอยู่ แต่คนคิดร้ายนี่ และคิดร้ายหรือหวังจะทำร้าย ภายใน 1 วันก็ไม่สำเร็จ 2 วันก็ไม่สำเร็จ 3 วันก็ไม่สำเร็จนะ หรือตลอดไปก็ไม่สำเร็จ เพราะว่าเฮานึกถึง นี่คือมหาธารณปริตรเด้อ ซึ่งมันบ่ค่อยนิยมในอันนี้ล่ะ เพราะว่าหลวงพ่ออันสุทัศน์เป็นผู้ไปจดคืนมาใหม่อยู่เมืองพม่า หลวงพ่อสุทัศน์ เพิ่นธุดงค์ไปพม่า เพิ่นก็ไปเห็นพระสูตรนี่ เพิ่นได้จดขึ้นมาใหม่ เพิ่นก็ไปทำ พากันทำวัตรอยู่นำป่านำเขาเพิ่นนั่นแหละ หมู่เทพเทวดาก็มาอนุโมทนานำ ก็เลยรับรองให้ว่า อันนี้ออกจากปาก เป็นพระโอษฐ์บ่นะ เป็นล่ะ เทวดาเขาอายุยืนเด้อซั่น อันนี้เฮาก็เว้านำเพิ่นดอก เฮาก็บ่เห็นดอก เฮาก็บ่รู้ดอก เว้านำหลวงพ่อสุทัศน์ หลวงพ่อสุทัศน์ เกสโล ลาวสิบ่อยู่ภาคใต้หั้นบ่เนาะ แม่นบ่ แล้วซาถ้าสิรู้พวกนี้ แต่ว่าฮู้จักหลวงปู่มั่นบ่ จักฮู้จักบ่ฮู้จักเดี๋ยวนี้ บางคนบ่ฮู้จักหยังเลยซ้ำ คือหยังว่าฮู้จักหลวงตาบัวบ่ บ่ฮู้จัก เนาะ อีหลีนี่แหละ อันคือเลือดกาลาดนำบ้านกันฮู้จักได้บาดนี้ พวกขี้โมเกต จั่งซั้น มันเป็นตาสวดรักษาไว้ หลายๆ บทอยู่ดอกที่ หมายถึงการ คำว่าปริตรนี่แปลว่าปกป้องคุ้มครอง ในความปกป้องคุ้มครองนั้น อาศัยเมตตา เป็นการสื่อสารขอความผูกมิตรกันเด้ บ่แม่นปกป้องคุ้มครองโดยไปบังคับเด้ บ่แม่นว่าไปบังคับให้ผู้นั้นย้าน ให้ผู้นี้ย้านเด้ นั่นแหละ จั่งว่าพวกเฮาอ่านเบิ่งความหมายดีๆ เด้อ ในบทสวด ที่เฮาแปลเบิดทุกบทอยู่แล้วล่ะ แปลเบิดทุกบทเด้ ขนาดว่าอันอิหยัง โอวาทปาติโมกข์นั่นน่ะ เขาเจ้าแปลสั้นๆ นั่นเด้ เฮาแปลบักยาวเลยเด้ แปลจนเบิดเลย จบในหั้นเลย นั่นแหละ แล้วรู้แจ้งแทงตลอด แค่โอวาทปาติโมกข์ เราปฏิบัติตามมันก็บรรลุเบิดนั่นล่ะ ไปก็เลยเนาะ แม่นบ่ซั่น อันนี้บ่ได้สนใจเบิ่งคำแปลดอก บ่จักหยังดอก จักสิว่าจั่งใด ให้พากันอ่านเบิ่งแหน่ แค่ในหนังสือทำวัตรนี่ก็เลยบรรลุแล้ว ฮู้จักบ่ล่ะ หนังสือทำวัตรเฮานั่นน่ะ แปลอยู่ในหั่นน่ะ หลังจากพระองค์ตรัสรู้แล้วมื้อแรก ก็เทศนาธรรมจักรกัปปวัตตนสูตร ก็แปลเต็มอยู่ในหั่นเบิดแล้ว มื้อที่สอง จั่งอรัตตลักขสูตร จั่งเป็นมีพระอรหันต์ขึ้นมาหกองค์บัดนี้ พู้น ยาวนานไปอีกจักหน่อยพู้น จั่งไปอัน อาทิตตปริยายสูตรกับหมู่อันอุรุเวลกัสสปะ ขยกัสสปะ นาทีกัสสปะ จั่งได้พระอรหันต์มาทั้งเบิดเป็นพันองค์นะ เลยเป็น 1061 องค์นะ เฮาใส่ 61 เพราะว่ามีพระนาลกะพร้อม แต่ในบันทึกมันบ่มี เพราะเพิ่นเป็นผู้บวชผู้แรก บวชต่อเจ้าชายสิทธัตถะ บ่ทันได้บวชตอนเป็นพระพุทธเจ้า คือว่านั่นล่ะ มันบ่แม่นเรื่องสิง่ายๆ เด้ กว่าสิมาจดจารึกบันทึกอันนั้นอันนี้ได้ สิ่งใดขาดหายไป เฮาก็เอาเข้ามาเว้าทดแทนเอา ชดเชยให้ ของที่บ่รู้ก็เฮ็ดให้มันรู้นะ เห็นคุณเพิ่นแหน่นะ คุณพระนาลกะ นาลกะสูตร เป็นการที่ปฏิบัติยากมาก หลังจากบรรลุแล้ว แล้วก็อยู่อีกบ่กี่เดือนตายซ้ำ มันเป็นอิหยังที่ปฏิบัติยากนะ มีผู้เดียวนั่นแหละ แล้วก็บ่มีผู้ใดกล้าเห็นนำอีกเลย บิณฑบาตบ่ซ้ำตอกเก่า นั่งฉันบ่ซ้ำหม่องเก่า นอนบ่ซ้ำหม่องเก่า ป๊าดโธ่ ย้ายไปย้ายมาอยู่มันก็ลำบากทางกายเลยตายซ้ำ ตายก็ตายตัวเป็นอรหันต์แล้วแหมเนาะ แต่คนบ่เป็นอรหันต์ก็ยังตายอยู่นะ พวกตายตกนรกหมกไหม้เป็นผีเป็นเปรต สัตว์เดรัจฉานนรกอยู่ในหั่น นับประมาณบ่ได้ตั๊วเนาะ ตายก็ตายเด้ เฮาก็เลยเนาะ ตายแม่งเดี๋ยวนี้หั่นดี มันบ่เป็นตาย้านเด้ ภาษาตายอยู่ซื่อ บัดนี้เว้ารวบยอดให้เห็นคุณค่าของคำว่าอานาปานสติ หรือในที่นิยมของคนตะกี้ในสมัยโบราณเด้อ คนป่วยจั่งนิ คนตะกี้ว่าแต่ป่วยนิมนต์พระเด้ ไปแสดงธรรมให้ฟัง จักบ่ คนเดี๋ยวนี้ตายแล้วจั่งนิมนต์พระไปแสดง แม่นบ่เอา ตายแล้วจั่งนิมนต์ไปเด้ โดยความเข้าใจว่าสวดกุศลธรรมาแล้วสิได้บุญนั่นนะ สวดให้คนตายฟัง จูดบั้งกะโพกยิงปืน บอกทางไปสวรรค์ว่าซั่น มันแต่นรกติ สิไปทางใดเด้ คนสมัยตะกี้ยกตัวอย่าง บาดนี้ หลังจากพ่อใหญ่สุทโธทนะเพิ่นได้ฟังธรรมแล้ว เพิ่นก็บรรลุโสดาสกิทาคาของเพิ่นมาตามขั้นของเพิ่นเองนั่นแหละ เอาเรื่องพ่อใหญ่สุทโธทนะ พระพุทธเจ้าก็พี้ละ อยู่ราชคฤห์พี้ละ ต่อมาก็ว่า ป่วยแฮง ป่วยหนัก บ่อาจสิทนอยู่ได้แล้ว สิถึงขั้นเวลาตายแล้ว ก็มีเสนามาตย์นั่นแหละเป็นผู้มาบอก เป็นผู้มาบอก แล้วก็รีบกลับไป พระโมคคัลลา พระสารีบุตร พระพุทธเจ้า ตอนนี้บวชหลายแล้ว พระราหุล พระราหุลก็ยังเป็นสามเณรอยู่ดอก บ่ทันได้เป็นพระตอนนี้ พระราหุล พระอานนท์ พระนันทะ พระอนุรุทธะ นะ นี่แหละ พวกนี้แหละ ไป เฮาต้องฟังเอาตอนนี้เด้อ เพิ่นเจ็บ เพิ่นปวด เพิ่นป่วย ความคิดของเพิ่นน่ะตอนนั้น เพิ่นยังคิดสาละวนห่วงบ้าน ห่วงเมือง ห่วงบุคคล ห่วงสัตว์ ห่วงประชาชน แล้วก็ห่วงลูก ห่วงหลานเนี่ย สติของเพิ่นบ่ได้อยู่ในปัจจุบัน สติบ่ได้อยู่ในปัจจุบัน จนถึงที่สุดพระพุทธเจ้าเสด็จไปถึงแล้ว พระพุทธเจ้ายืนอยู่เทิงหัว พระโมคคัลลา พระสารีบุตรทางข้างซ้ายขวา พระอนุรุทธะ พระนันทะอยู่ทางข้างซ้ายขวา พระอานนท์อยู่ระหว่างแข้ง พระราหุลอยู่ตีน อยู่ตีนพอดี เนี่ย พระพุทธเจ้าเฮาเอามือลูบ แล้วก็ให้เปิดหน้าต่าง หน้าต่าง เปิดหน้าต่าง เปิดแอดออกไป ก็เหลียวเห็นต้นไม้สีเขียว เพิ่นสิเรียกสติ เรียกคืนมาให้มาอยู่กับปัจจุบันในตัวเอง เรียกขึ้นมาแล้ว ผมเลยว่าท่านพ่อ ตอนนี้ คือลูกนี่อยู่ต่อหน้าต่อตาแล้ว แต่ว่าความคิดของท่านพ่อยังไปหม่องใหม่อยู่ เลยบอกให้เปิดหน้าต่างออกกว้างๆ หลายๆ หม่องนั่นแหละ เพิ่นสิเรียกสติเด้นี่ ก็พอดีก็หันมา ก็มาเห็นพอดีนั่นแหละ เห็น ก็เลยว่าเหลียวออกหน้าต่างเบิ่งดูเห็นหยังบ่ ก็เลยว่า เห็นใบไม้ ใบไม้สีใด บอกว่าสีเขียว นั่นสติขึ้นมา ขึ้นมาแล้ว ตอนนี้พุทธเจ้าเฮาก็ถาม ถามไปเรื่อย ความเจ็บปวดเวทนาเกิดขึ้น พอทนได้บ่ บอกทนบ่ได้ ครั้งนี้คือสิเป็นตายแน่ เพิ่นก็ถามต่อไปอีกว่า แล้วรู้หรือยัง เข้าใจหรือยังว่าร่างกายนี่บ่เป็นของตน บัดนี้ว่าได้รู้แล้ว ได้เข้าใจแล้ว ถ้าว่าร่างกายนี่เป็นของตนนั่นน่ะ มันก็ต้องบังคับได้ ว่ามึงอย่าเจ็บ มึงอย่าปวด มึงอย่าป่วย มึงอย่าเสียดแทงแบบนั้นแบบนี้ ก็รู้แล้ว นี่เพิ่นแสดงธรรม เห็นบ่ แสดงธรรมใน ให้วางขันธ์ห้าได้เด้นี่ ว่าร่างกายนี่บ่เป็นของเฮา บ่อาจสามารถบังคับได้ เขาจะเจ็บ เขาจะปวด เขาจะป่วย ก็เป็นไปตามของเขาเอง เป็นธรรมชาติอันหนึ่ง เหนือใจของเฮาสิสามารถบังคับได้ ก็รู้แล้วเนี่ย แล้วเพิ่นก็ถามต่อไป ยังห่วงบ้านห่วงเมืองอีหยังอยู่บ่ ก็เลยว่าบ่ห่วงแล้ว บ้านเมืองนี่ก็บ่ห่วง ยังห่วงผู้นั้นผู้นี้ แม่ประชาบดีอยู่บ่ บ่ ห่วงผู้นั้นบ่ บ่ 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 ไหลเข้ามาเรื่อย เพราะทุกสิ่งทุกอย่างแม้นเฮาจะรักจะห่วง จะหวงเพียงใดก็ช่าง เขาย่อมเป็นไปตามที่เขาจะเป็น เฮาบ่อาจสามารถบังคับจิตใจของเขาได้ เหมือนกันกับว่าครั้งนั้นตัวพ่อเองนี่ ก็พยายามปิดกั้นปิดบังความคิดของพระตถาคตเจ้า ทำมานาน ทำมาตลอด แต่ว่าก็บ่สามารถห้ามความเห็น คือกะห้ามความเห็นและการกระทำของผู้ใดได้เลย มื้อนี้ได้รู้แล้ว ได้เข้าใจแล้ว เห็นบ่ คือเพิ่นกั้นบ่ให้พระพุทธเจ้าเฮาบวชแต่ทีแรกแล้ว เห็นบ่ล่ะ ตั้งแต่อันท้องอยู่ในครรภ์พุ้น จนว่าออกมาแล้วกั้นไว้ กั้นไว้ตลอด ก็เลยว่าแม้แต่จิตใจ